އިތުރު ސުވާލުތަކާ ކުރިއަށް ގެންދާނީ އިނގޭތޯ. އިނގިރޭސި ވިލާތުގަ ރާއްޖޭގެ ހައި ކޮމިޝަނެއް އެބަ ހުރޭ. ދެން ޔޫރަޕްގެ ގައުމުތަކަށް ބަލާލާފަ ކަމަށް ވަންޏާ އެންމެ ގިނައިން ދިވެހިން ގޮސް އުޅޭ މި ގައުމަކީ އިނގިރޭސި ވިލާތް. އެހެންނަމަވެސް ވެރިކަން ބަދަލުވި ފަހުން އެތާނގަ ހައި ކޮމިޝަނަރަކު ނެތް. މަނިކުފާނު ސަރުކާރާމެދު އިނގިރޭސި ވިލާތުން ދެކޭ ގޮތުންތޯ ހައި ކޮމިޝަނަރަކު މިހާތަނަށް އައްޔަންކޮށް ނުވަނީ ނޫނީ އެހެން ސަބަބުތަކެއް އުޅެނީތޯ؟ ދެން އިނގިރޭސި ވިލާތުގެ ހައި ކޮމިޝަންގަ އެބަ ތިއްބެވި ހަމަ ވަރަށް ގާބިލް ބޭފުޅުން. އެހެންވީމަ، ކޮންމެހެން ހައި ކޮމިޝަނަރެއް މިވަގުތު އަދި ލާން އެހާ ޟަރޫރީ ކަމެއް ކަމަށް އަޅުގަނޑަށް ނުފެންނާތީ އަދި މަޑުކޮށްލާ. އެތާ ހުންނެވި ޑެޕިޓީ ހައި ކޮމިޝަނަރަކީ އެ ވަރަށް ގާބިލް ބޭފުޅެއް، ޒުވާން ބޭފުޅެއް. އެހެންވީމަ، އަޅުގަނޑުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް އެ ހައި ކޮމިޝަނުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވޭނެ ކަމަށް. އަދި ވަރަށް ރަނގަޅަށް ޕަރފޯމް ކުރައްވަމުން ގެންދަވަނީ. އިންޑިއާ ރާއްޖެއާ ދެމެދު ގުޅުން މާ ރަނގަޅު ނޫން ކަމަށް ސިޔާސީ ވާދަވެރިން އެބަ ވިދާޅުވޭ. އަދި އޭގެ ސަބަބެއް ކަމަށް ވިދާޅުވަނީ ރައީސް ވަހީދުގެ ސަރުކާރުގަ ގެންގުޅުއްވާ ސިޔާސަތުތަކުގެ ސަބަބުން ކަމަށް. އަދި ވިސާ ލިބުމުގެއާ އިންޑިއާއިން ހިލެޔާ ހިލަވެލި ލިބުމުގަ ދިމާވި ދަތިތަކަކީ ވެސް ހަމަ ރައީސް ވަހީދުގެ ސިޔާސަތުގެ ސަބަބުން އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ގުޅުމަށް އެރި ބުރުލުގެ ސަބަބުން ކަމަށް އެބޭފުޅުން އެބަ ވިދާޅުވޭ. ކިހިނެއްތޯ މަނިކުފާނު އަލުން ވެރިކަމަށް ހޮވިވަޑައިގެންފިނަމަ، އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ގުޅުން ބަދަހިކުރުމަށްޓަކާ ނޫނީ މި ގުޅުން ރަނގަޅު ކުރުމަށްޓަކާ ކޮން ކަންތައްތަކެއް، ކޮން ފިޔަވަޅުތަކެއްތޯ އަޅުއްވާނީ މަނިކުފާނުގެ ހާރިޖީ ސިޔާސަތުގެ ތެރެއިން ވިޔަސް؟ މި އިންޑިއާއާ ދިވެހިރާއްޖޭގެ ގުޅުން ހަގީގަތުގަ ހަމަ ވަރުގަދަ ގުޅުމެއް އޮތީ. ހަގީގަތުގަ އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ އޮންނަ ގުޅުމަކީ އަބަދުވެސް ވަރަށް ވަރުގަދަ ގުޅުމެއް. މިހާރުވެސް އެކަން އޮތީވެސް ހަމަ އެގޮތަށް. ދެން ތި ވިދާޅުވި ކަންތައްތަކުގަ މިހާރު އިންޑިއާގަ ވެސް ހަމަ އެބައުޅޭ ދެއްތޯ އެންވަޔަރަމަންޓާ ބެހޭ މީސްމީހުންނާ އެކި އެކި ޖަމާއަތްތަކާ މީސްމީހުން ވެސް. އެހެން އެތާނގަ ވެސް ހިލަ ކަނޑާ ހިލަ ކުދިކޮށް ވިއްކުމާ މިކަންކަމާ ބެހޭގޮތުން ދެކޮޅު ހަދާ ބަޔަކު ވެސް އެބައުޅޭ. އެހެން ދޭތެރޭ މި މައްސަލަ ވެސް ހަމަ ނުކުމޭ އެބަ. މީ ކުރިން ވެސް ހަމަ މި އިންޑިއާއިން ހިލަ ހޯދުމުގަ މި މައްސަލަ ހަމަ ނިކުމެފަ އޮތީ. ދެން ވީސާގެ މައްސަލާގަ ދިވެހިރާއްޖެއާ އިންޑިއާއާ ދޭތެރޭގަ ސޮއިކުރެވިފަ އޮންނަ ވީސާ އެގްރިމަންޓުގަ މި އޮންނަނީ ހަމަ މި 90 ދުވަހަށް ދިވެހިންނަށް ވީސާ ލިބޭ ގޮތަށް. ހަމައެކަނި ވީސާގަ ބަލަންޖެހޭ ކަމަކަށް މި އޮންނަނީ އިންޑިއާއަށް ގޮސް ދިވެހިން މަސައްކަތް ކުރަންޏާ. ދިވެހިން މަސައްކަތް ކުރާކަށް ހުއްދައެއް ނޯވޭ. އެގޮތަކަށް ވީސާ ދޭ ގޮތަކަށް ނޯވޭ. އެހެންނަމަވެސް، އެހެން ހުރިހާ ކަމަކަށް މެޑިކަލް ކަންތައްތަކަށް ވެސް ހަމަ ދެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންނަމަވެސް، މި ވާގޮތަކީ ރާއްޖެއާ އިންޑިއާއާ ދޭތެރޭގަ އަޅުގަނޑުމެން ރަނގަޅު ކުރަންޖެހޭ ކަންތަކެއް ވެސް އެބަހުރޭ. އަޅުގަނޑުމެންގެ އިމިގްރޭޝަނުން ރަނގަޅު ކުރަންޖެހޭ ކަންތަކެއް ވެސް އެބަހުރޭ. އިންޑިއާގެ ރައްޔިތުން ވެސް މިތަނަށް އައިސް ވަރަށް ގިނަ ބަޔަކު މަސައްކަތް ކުރަމުން އެބަދޭ. އެމީހުންނަށް ވެސް އެހާ ފަސޭހައެއް ނޫން. އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދޭތެރެއިން މި އެޑިއުކޭޝަންއާ ހެލްތުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ގިނަ އަދަދެއްގެ މީސްމީހުންނަށް އެކި އެކި އުނދަގޫތައް، ދަތިތައް މިކަމުން ކުރިމަތިވަމުން ދިޔަ. އެ އިމިގްރޭޝަންގެ ތެރޭގަ ހުރި މައްސަލަތަކެއް އެއީ. އިނގޭތޯ؟ އެއީ އެއްގޮތަކަށް ވެސް ބަޔަކަށް އުނދަގޫ ކުރަން ވެގެން ކުރި ކަމެއް ނޫން. އެހެންނަމަވެސް، އޭގެ ސަބަބުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ވިސާގެ ދަތިކަން ކުރިމަތިވެގެން ދިޔައީ. އެއީކީ ސިޔާސީ ކަމެއް ނޫން. އެކަމް ދެގައުމުގެ ގުޅުމަށް ބުރޫ އަރާފަ ވާކަމަށް މަނިކުފާނު ވެސް ވިދާޅުވީމެއް ނޫންތޯ؟ ބުރުލެއް ނާރާ އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް، މި ޖީއެމްއާރްގެ މައްސަލާގަ ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހުންތަކެއް ބައެއް ފަރާތްތަކުން އެބަ ހުރި. އެކަންކަމަކީ އެއީ މަނިކުފާނު ވިދާޅުވީމެއް ނޫންތޯ ކުރިން އެގޮތަށް ބުރޫ އަރާފަ ވާކަމަށް؟ އަޅުގަނޑު ހިއެއްނުވޭ، އަޅުގަނޑު ހަނދާނެއް ނެތް އެއްގޮތަކަށް ވެސް ބުރޫ އަރާފަ ހުރި ވާހަކަ. އަޅުގަނޑު އަބަދުވެސް ބުނަނީ އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ އޮންނަ ގުޅުމަކީ ހަމަ ވަރަށް ވަރުގަދަ ގުޅުމެކޭ. އަނެއްކާ އެ އުޚުވަތްތެރި ގާތް ގުޅުން އަބަދުވެސް އަޅުގަނޑުމެން ބާއްވާނަމޭ. ދެން އަނެއްކާ މި އަޅުގަނޑަށް ތަންކޮޅެއް ބޮޑަށް އިންޑިއާއަށް ދިއުމާ މިކަންކަމުން މި ދޭތެރެއިން ތަންކޮޅެއް ދުރުވެފަ ހުންނަން ޖެހުނު ސަބަބަކީ އެހެން ދިމަދިމާލުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭތީ. އެއީ ކުރީގަ މިއޮތީ ވަރަށް ބޮޑަށް 2008އާ 2012އާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް މެދުއިރުމައްޗާ ދުރުވެފަ މިއޮތީ. އަޅުގަނޑުމެންނަކީ އިސްލާމީ ގައުމެއް. އިސްލާމީ ގައުމަކުން މެދުއިރުމަތީގެ އިސްލާމީ ގައުމުތަކާ ދުރުވުމަކީ އެއީކީ އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ގުޅުން ވަރަށް ގޯސްކޮށް އޮތީ ޤަތަރާ ދޭތެރޭގަ. މި ހަމަ އެހެން ސައުދީ އަރޭބިޔާއާ ވެސް. އަޅުގަނޑު މަސައްކަތް ކުރީ އަރަބި ގައުމުތަކާ ގާތް ގުޅުމެއް. އެގޮތުން އަޅުގަނޑު ކުވޭތަށާ، ޤަތަރަށާ، ޔުނައިޓެޑް އެރެބް އެމިރޭޓްސްއަށާ، ސައުދީ އަރޭބިޔާއަށާ މިތަންތަނަށް އަޅުގަނޑު ދިޔައިމަ. ގޮސްގެން އެތަންތާނގެ ސަރުކާރާ ދިވެހިރާއްޖެއާ ދޭތެރޭގަ މިހާރު އެހަށްވުރެ މާ ގާތް، މާ ރަނގަޅު ގުޅުންތަކެއް އުފެދިފަ މިހިރީ. އަދި އޭގެ ސަބަބުން މެދުއިރުމަތީގެ އިންވެސްޓްމަންޓްސް ވެސް ރާއްޖެއަށް މިހާރު އަންނަމުން ދަނީ، ޚާއްޞަކޮށް ފަތުރުވެރިކަމުގެ ދާއިރާގަ އިތުރު އިންވެސްޓްމަންޓްތައް އަންނަމުން އެބަދޭ. ރާއްޖޭގަ މަރަށް މަރުހިފުމުގެ ހުކުން ތަންފީޒު ކުރުމަށްޓަކާ ސަރުކާރުން އެކުލަވާލާފައިވާ ބިލްގެ ކަންކަން ދަނީ ބާރު ސްޕީޑުގަތޯ؟ މި ތި މައްސަލަޔަކީ ތީ ވަރަށް ކޮމްޕްލެކްސް މައްސަލައެއް. އެކަށީގެންވާ ބާރުމިނެއްގަ އެބަ ކުރިއަށް ދޭތޯ އެ މައްސަލަ؟ ދެން އެ މައްސަލަ މިހާރު މަޖިލިސްގަ ވީ ދެއްތޯ؟ ސަރުކާރުގެ ފަރާތުން ވަރަށް ބާރު ސްޕީޑެއްގަ މި ގާނޫނު އެކުލަވާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރީމު. ކޮށްފަ މިހާރު ބިލް ވަނީ މަޖިލިސްއަށް ފޮނުވިފަ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރި ގޮތުގަ މި އެކަން ތަންފީޒު ކުރުމުގަ ގާނޫނެއް އެބަ އޮންނަން ޖެހޭ. އެހެންވީމަ އެ ގާނޫނު އެއޮތީ އެކުލަވާލެވިފަ މިހާރު. އެ ބިލް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިއަށް ދިޔައިރު އެއްވެސް ވަރަކަށް ބައިނަލްއަގްވާމީ ޕްރެޝަރެއް ކުރިމަތިވެގެން ދިޔަތޯ ރާއްޖޭގަ މަރަށް މަރު ހިފުމުގެ ހުކުމް ތަންފީޒު ކުރުމާ ގުޅޭ ގޮތުން؟ ދެން ކޮންމެސް ވަރަކަށް ކޮންސާންތައް އައި އިނގޭތޯ ބައެއް ޑިޕްލޮމެޓުންގެ ފަރާތުން، ހުޅަނގުގެ ޑިޕްލޮމެޓުންގެ ފަރާތުން. އެއީ ދިވެހިރާއްޖޭގަ މީހަކު ނުމަރާތާ، ސަރުކާރުގެ ފަރާތުން، ދައުލަތުގެ ފަރާތުން މީހަކު ނުމަރާތާ 60 އަހަރު ވެއްޖެ. އެއިން 60 އަހަރު ފަހުގަ މި އެ މޮރެޓޯރިއަމް އަޅުގަނޑުމެން އުފުލުމުގެ މައްސަލާގަ ޚާއްޞަކޮށް ބައިނަލްއަގްވާމީ އެކިއެކި އިންސާނީ ހައްގުތަކާ ބެހޭ ޖަމިއްޔާތަކުންނާ ހުޅަނގުގެ ސަރުކާރުތަކުން ކޮންމެސް ވަރެއްގެ ކަންބޮޑުވުމެއް ފާޅުކޮށްފަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދަންނަވަމުން މި ގެންދަނީ މިކަހަލަ ގާނޫނެއް ނެތިއްޔާ މާ ނުރައްކާ ބޮޑޭ. މިހާރު ދައުލަތުގެ އެކިއެކި ބާރުތައް ވަކިވެފަ ހުރުމާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެކަނި ކުރެވޭނެ ކަމެއް ނޫން ކަންކަން ކުރުމަކީ. އެހެން ކުއްލިއަކަށް މި އެކަމާ ބެހޭ ގޮތުން މީހަކު މިސާލަކަށް ވަކި ގޮތަކަށް މީހަކު މެރުމަށް ހުކުމެއް އަތުވެއްޖީވިއްޔާ އެކަން ޖެހޭނެ ތަންފީޒު ކުރަން. އެހެންވީމަ އެކަހަލަ ސިޓުއޭޝަނަކަށް ދިޔުމުގެ ކުރީގަ މި ދުނިޔޭގެ ވެސް ބެސްޓް ޕްރެކްޓިސް ބަލައިގެން އަޅުގަނޑުމެން ގާނޫނު މިހާރު އެކުލަވާލާފަ އެއޮތީ. އެކިއެކި ދަރަޖަތައް އޭގަ ހުންނަ ގޮތަށް، އެކިއެކި ކަންކަމަށް އެކި ވަރުގެ އަދަބު ހިމެނޭ ގޮތަށް، އޭގަ އިސްލާމީ ޝަރީއަތަށް ވެސް ރިއާޔަތް ކޮށްގެން އެކަން ކޮށްފަ އޮތީ، އޭތި ކޮޑިފައި ކޮށްފަ މިހާރު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ ހަމަ ވަރަށް ރަނގަޅު ގާނޫނެއް މިހާރު އެކުލަވާލެވިފަ އޮތީ. 2011 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު އަލިފްދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ ހައިކޮމިޝަނަރ ނަވީ ޕިއްލޭ ރާއްޖެ ވަޑައިގެން އެންމެ އިއްޒަތްތެރި ކަރާމާތްތެރި މަޖިލީހުގަ ތަގުރީރު ކުރައްވަމުން ވިދާޅުވެފަވޭ، އިސްލާމީ ޝަރީއާގައިވާ ހައްދު ޖެހުމާމެދު އަލުން އާއްމު ބަހުސަކަށް ދިއުމަށް ގޮވާލާ ގާނޫނުއަސާސީއަށް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް ވިދާޅުވެ، މިކަމާ ވަރަށް ގިނަ ބަޔަކު ނުރުހުންވެ މުޒާހަރާއެއްވެސް ނިކުތް. އެހެންނަމަވެސް އޭރު ސަރުކާރުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ވިދާޅުވަމުން ގެންދިޔައީ، މިފަދަ ކަންކަމަށް އެބަ މަގު ތަނަވަސްވެޔޭ ރާއްޖެ ސޮއިކޮށްފައިވާ މުއާހަދާތަކުގެ ސަބަބުން. އެފަދަ ކަންކަމަށް އެބަ ފުރުސަތު ލިބިގެންދޭ، މަގު ތަނަވަސްވެގެންދޭ. މަނިކުފާނު ސަރުކާރުގަ ދެވަނައަށް އެންމެ އިސް ބޭފުޅެއްގެ ގޮތުގަ ހުންނެވީތީ އެކަން އެ ހިނގާ ދިޔަ ގޮތެއް މަނިކުފާނަށް އެނގިލައްވާތޯ؟ އިސްލާމް ދީނުގެ ހައްދަކީ ވަކި ގޮތަކަށް ކަނޑައެޅިފައި އޮތް ކަމެއް. އެކަމާ ދޭތެރޭގަ ބަހުސް ކުރުމަކީ އެއީ ކުރަންޖެހޭ ކަމެއް ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ އެހެނިހެން އިސްލާމީ ގައުމުތަކުގަ މިކަން އޮންނަނީ ކިހިނެއްތޯ؟ ކޮންކަހަލަ ހުދޫދުތަކެއް ކަނޑައެޅިގެން ކޮންކަހަލަ އުސޫލަކަށްތޯ އެކަން ކުރަމުން ގެންދަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ ހަމަ ތަރައްގީވަމުން އަންނަ އެހެން އިސްލާމީ ގައުމުތައް، މިސާލަކަށް ކުވޭތް، ނޫނީވިއްޔާ ޤަތަރު، ޔުނައިޓެޑް އަރަބް އެމިރޭޓްސް، މިތަންތަނަކީ މިހާރު އެންމެ ބާރަށް ތަރައްގީވަމުން އަންނަ ގައުމުތައް. އެތަނަކީ ހަމަ ވަރަށް ބޮޑެތި ދީނީ ޢިލްމުވެރިންނާ އަދި ހުޅަނގުގެ ޢިލްމުވެރިން ވެސް ތިބި ތަނެއް، ތަންތަން. އެހެންވީމަ އެ މީސްމީހުންނާ މަޝްވަރާ ކޮށްގެން އެ ބާވަތުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ގޮތްގޮތް ނިންމަން ވާނީ ވެސް. އެގޮތަށް މި ނަވީ ޕިއްލޭ ވަޑައިގެން އެގޮތަށް ވާހަކަ ދެއްކުމުގެ މި މަޖިލީހުގެ އެ ވާހަކަ އެ ދެއްކުނީ ކިހިނެއްވެގެން ކަމަށްތޯ މަނިކުފާނު ދެކެވަޑައިގަންނަވަނީ؟ މި އަބަދުވެސް މި އަލިފްދާލްގެ ހިއުމަން ރައިޓްސް އާ ބެހޭ ޖަމާއަތުގެ މި ޕޮޒިޝަނަކީ އެއީ މި މީހުން ލަދުގަންނަވާލުމުގެ ގޮތުން ނޫނީވިއްޔާ މި ބާވަތުގެ ޕަބްލިކް ހިއުމިލިއޭޝަން ލިބޭ ކަހަލަ އަދަބު ދިނުމަކީ އެއީކީ އިންސާނީ ހައްގުތަކާ މާ ގުޅޭ ކަމެއް ނޫން ކަމަށް. އެހެންވީމަ، އެބޭފުޅުންގެ ޕޮޒިޝަން އެބޭފުޅުން އެ ހާމަ ކުރެއްވި. އެއީކީ ކޮންމެހެން އަޅުގަނޑުމެން، އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އަޅުގަނޑުމެން އެބޭފުޅާއަށް އައިޑިއާއެއް ދީގެން އެބޭފުޅާއަށް ދަންނަވައިގެން ކުރި ކަމެއް ނޫން. އިދިކޮޅު ފަރާތްތަކުން ބުނޭ އެކަމަށް މާފަށް އެދެން ޖެހޭނެ ކަމަށް. ގާނޫނުއަސާސީއަށް ބަދަލު ގެނެ އިސްލާމީ ޝަރީއަތުގަވާ ގޮތަކަށް ބަދަލު ގެނައުމަށް މީހަކު އެކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާފަ ވާތީ. އެގޮތަށް މި މާފަށް އެދެން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ ސަރުކާރުން އެ ދަނޑިވަޅުގަ؟ ސަރުކާރުންތޯ މާފަށް އެދެން ޖެހޭނީ ނޫނީ، ނަވީ ޕިއްލޭ މާފަށް އެދިވަޑައިގަންނަވަން. ނަވީ ޕިއްލޭއަކީ އަލިފްދާލުގެ ވަރަށް އިސް މަގާމެއްގަ ހުންނެވި ބޭފުޅެއް. އެ ބޭފުޅާގެ މަސްއޫލިއްޔަތު އެއީ އަލިފްދާލުގެ ޕޮޒިޝަން ހުރިހާ ގައުމުތަކެއްގަ ވެސް ހާމަކޮށްދިނުން. އަލިފްދާލަކީ އަޅުގަނޑުމެން ބައިވެރިވާ ގައުމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖެއަކީ މިއަދު ޑިމޮކްރަސީއެއް. އެމީހަކަށް ފެންނަ އެއްޗެއް، ޚިޔާލެއް ފާޅުކުރުމަކީ މިހާރު މިނިވަންކަމުގެ ތެރޭގަ ކުރެވޭނެ ކަންތައް. އަދި ޚާއްޞަކޮށް އަލިފްދާލުގެ އެހާ އިސް މަގާމެއްގަ ހުންނެވި ބޭފުޅަކު އެހެން ވިދާޅުވާ އެއްޗަކަށް އަޅުގަނޑުމެން އެގޮތަށް ރައްދުދީ އޭނަ މާފަށް އެދުން އެއީކީ އަޅުގަނޑަށް ހިއެއް ނުވޭ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމަށް. ދެން ސަރުކާރުގެ އެންމެ އިސް މަގާމްތަކުގަ ތިބޭފުޅުން ތިއްބެވިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީން ވަޑައިގަންނަވާ ގޮތަށް މާފަށް އެދިވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ސަރުކާރުގެ ފަރާތުން މާފަށް އެދެން ޖެހޭ ކަމަށް. އާދެ. ސަރުކާރުގެ ފަރާތުން ވެސް އެކަމުގަ މާފަށް ދޭކަށް ނުޖެހޭ. ސަރުކާރުން ނެރުނު ބަޔާނެއް ނޫން އެއީކީ. އާދެ، އަޅުމެން މި ޕްރޮގްރާމް ކަނޑައެޅިފަ އިންނަ ގޮތުން ވެއްޖިޔާ، މި ހިސާބުން އަންނަ ޕްރޮގްރާމް ނިމުމަކާ ހަމަޔަށް ކައިރިވީމަ، ތަންކޮޅެއް ކުރު ޖަވާބު ދޭ ސުވާލުތަކެއް އަޅުގަނޑު ހުށަހަޅާލާނަން. މި ސުވާލުތަކުގެ ތެރޭގަ ބައެއް އާންމު ފަރާތްތަކުން ހުށަހަޅާފައިވާ އެސްއެމްއެސް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. އެހެން ކުރު ޖަވާބަށް، މި ކުރު ޖަވާބު އަރުވާ ސުވާލުތައް އަޅުގަނޑު މިހާ ހިސާބުން ކުރިއަށް ގެންދާނެ އިނގޭތޯ؟ ޔެސް އޯ ނޯ މި ވިދާޅުވާން ޗާންސް ލިބޭ ސުވާލުތަކުގަ ހަމަ ޔެސް އޯ ނޯ އެކަނި އިނގޭތޯ ވިދާޅުވާނީ. މަނިކުފާނުގެ ވެރިކަމުގެ ކިތަން އަހަރު ދުވަހުގެ ތެރޭގަ ހުޅުލެއާ މާލެއާ ދެމެދު ބްރިޖެއް އަޅުއްވާނަންތޯ؟ ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހުގެ ތެރޭގަ. މަރަށް މަރުހިފުމުގެ ހުކުމް ރާއްޖޭގަ ތަންފީޒު ކުރަން ޖެހޭތޯ؟ އެކަން ގާނޫނީ އޮނިގަނޑެއްގެ ތެރެއިން އެކަން ކުރަން ޖެހޭނެ. މަނިކުފާނު އެކަމަށް ތާއީދު ކުރައްވަންތޯ؟ ގާނޫނު ފާސްވީމަ ގާނޫނާ އެއްގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރާނެ. މަނިކުފާނުގެ ވެރިކަމުގެ ކިތަން އަހަރުގެ ތެރޭގަ މަޖިލީހުގަ މިހާރު އޮތް ގާނޫނުލް އުގޫބާތު ފާސް ކުރައްވާ ތަސްދީޤު ކުރައްވާނަންތޯ؟ މިހާރު އޮތް ގާނޫނުލް އުގޫބާތު ފާސްކުރުން މާބޮޑަށް ލަސްވެފަ އޮތީ. އެހެންވީމަ އެކަމަކީ އެއީ ހަމަ ފުރަތަމަ އަހަރު ދުވަހުގެ ތެރޭ ކޮށް ނިންމަން ޖެހޭ ކަމެއް. މަނިކުފާނު ކީއްވެގެންތޯ އިންކަމް ޓެކްސްއާ ދެކޮޅީ؟ އިންކަމް ޓެކްސް ނެގުމަކުން މިވަގުތަކު މާބޮޑު ފައިދާއެއް އޮތްކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އޭގެ ސަބަބުން ޚާއްޞަކޮށް މިޑްލް ކްލާސްއެއް އުފެއްދުމަށްޓަކާ އިތުރު ހުރަސްތަކެއް އެޅިގެންދާނެ. ސިވިލް ސަރވިސް ކުޑަކުރަން ޖެހިފައިވާކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ސިވިލް ސަރވިސް މިހާރުވެސް ވަރަށް ކުޑަކޮށް އޮތީ. އެހެންނަމަވެސް މިހާރަށްވުރެންވެސް ކުޑަ ކުރެވިދާނެ. އެކަން ކުޑަ ކުރެވޭނީ އަދިވެސް ސިވިލް ސަރވިސްގެ މަގާމްތަކުގެ މުސާރަތައް ބޮޑުކޮށް، ސިވިލް ސަރވިސްއަށް ކިޔަވައިގެން ތިބި މޮޅެތި މީހުން ގެނެވިގެން. ގަބޫލު ކުރައްވަންތޯ ކުޑަކުރަން ޖެހޭނެ ކަމަށް؟ ގަބޫލު ކުރަން. ދީނާ ސިޔާސަތަކީ ވަކިކުރަން ޖެހޭ ދެކަމެއް ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އިސްލާމީ ގައުމެއްގަ މުޅިން ވަކިކުރުމަކީ ކުރެވޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ބަލި ގަބޫލު ކުރައްވާނަންތޯ؟ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ބަލި ގަބޫލު ކުރާނަން. ވެރިކަމަށް ނުހޮވިއްޖެ ކަމަށް ވާނަމަ، ދެން ސަރުކާރާ ގުޅި މަތީ ވަޒީފާއެއް އަދާކޮށްފާނަންތޯ؟ އާދެ. ސިވިލް ސަރވިސް ކުޑަކުރަން ޖެހޭ ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ ޖަވާބު ދެއްވާފަ އަނެއްކާވެސް ތަކުރާރުވީ އެ ސުވާލު. ރިޔާސީ އިންތިހާބުގެ ފުރަތަމަ ބުރުން މަނިކުފާނަށް ކިތައް ޕަސެންޓް ވޯޓް ލިބިވަޑައިގަންނަވާނެ ކަމަށް ބެލެވޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ފުރަތަމަ ބުރުން ވެސް ނިންމާލެވޭނެ ކަމަށް. އެއް ބުރުން އަޅުގަނޑު ވެސް ނިންމާލެވޭތޯ އަޅުގަނޑު ވެސް މިއުޅެނީ. އާދެ، ޕްރޮގްރާމް މި ނިމުމަކާ ގާތްވަމުންދާތީ އަޅުގަނޑު ފަހު ސުވާލެއްގެ ގޮތުން ދަންނަވާލާނަން. މަނިކުފާނުގެ މި ސިޔާސީ ހަޔާތުގަ ދިމާވި ޗެލެންޖެސްތަކާ ކުރިމަތިވި، މި ޗެލެންޖްތަކާ ކުރިމަތިވި ދެފަހަރުވެސް މަނިކުފާނު ރާއްޖެ ދޫކުރައްވާ ވަޑައިގެންނެވި. އެމްޑީޕީގެ މި އޭރުގެ ރިޔާސަތަށް ހޮވިވަޑައި ނުގެންނެވުމާ އަދި ހަމައެއާއެކު މަޖިލީސް މެމްބަރެއްގެ ގޮތުގަ ހުންނަވާ އިސްތިއުފާ ދެއްވާ ވަޑައިގަތީ. އެހެންވީމަ މަނިކުފާނު ސިޔާސީ ގޮތުން ހިތްވަރު ހުރި ބޭފުޅެއް ނޫން ކަމަށް ސިޔާސީ ވާދަވެރިން މަނިކުފާނަށް މި ރައްދުކުރައްވާ ވާހަކަފުޅު ދައްކަވާއިރު ވިދާޅުވޭ. އެހެން އެ ވާހަކަ ދެއްކޭނެ ޖާގައެއް އެބައޮތްތޯ؟ އެއްގޮތަކަށް ޖާގައެއް ނެތް. އަޅުގަނޑަށް ދިމާވި އެންމެ ބޮޑު ސިޔާސީ ޗެލެންޖަކީ، އެންމެ ބޮޑު ގޮންޖެހުމަކީ، 2012ގެ ފެބްރުއަރީ 7ގަ ދިމާވި ކަންތައްތައް. އެ ވަގުތު ދެން ފިލާ މީހަކު ވިއްޔާ ފިލާނެ. ދެން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ގޮންޖެހުން ދިމާވަމުން ދިޔައީ ރައްޔިތުންގެ މަޖިލީހުގަ. އެހެންވީމަ އެތަނަށް ވެސް އަޅުގަނޑު ގޮސްގެން ކުރަންޖެހޭ ކަންތައް އަޅުގަނޑު ކޮށްފަ ހުންނާނެ. އެހެންވީމަ މިހާރު މި ވޭތުވެދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ އެއްގޮތަކަށް ވެސް މި ދިމާވާ ސިޔާސީ މައްސަލައެއްގަ ފަހަތަށް ޖެހޭނެ މީހެއް ނޫންކަން. އެމްޑީޕީ ވެރިކަމަށް އަތުވެއްޖެ ނަމަ، އެމްޑީޕީ ވެރިކަން، ރައީސް ނަޝީދުގެ ވެރިކަން ބަދަލުވުމުގަ މި ދިމާވި ކަންތައްތަކުގެ ތެރޭގަ އިސްކޮށް ހަރަކާތްތެރިވި ބޭފުޅުންނަށް މި ގާނޫނުގައިވާ ގޮތުގެ މަތިން ފިޔަވަޅު އަޅާ ހަރުކަށި އަދަބު ދެއްވާނެ ކަމަށް އެމްޑީޕީގެ ރެލީތަކުގަ، އެމްޑީޕީގެ ލީޑަޝިޕްގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން އެބަ ވިދާޅުވޭ. މަނިކުފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ކުރެއްވޭނެ ކަމެއްތޯ؟ އެއީ ގާނޫނާ، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރެވޭ ކޮންމެ ކަމެއް ވެސް ކުރެވެން ވާނީ. އޭގެ ބޭރުން ކުރާ ކަންކަމަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ ކަންތަކެއް ނޫން. އެހެން ވެއްޖެނަމަ މަނިކުފާނަށް ބިރުފުޅެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑަށް ބިރެއް އޮތް ކަމަކަށް. އެއީ އަޅުގަނޑު ގާނޫނު އަސާސީއާ ޚިލާފެއް އެއްވެސް ކަމެއް ކޮށްފައެއް ނޯންނާނެ. ހަމަ އެއާއެކު އަޅުގަނޑު މި ސުވާލު ކޮށްލަން ބޭނުންވޭ. ރާއްޖެ ވަޑައިގެން މި ދޫކުރެއްވި ވާހަކަ ކުރިން ފާހަގަކުރެއްވުމާއެކުގަ، މިފަހަރުގެ ރިޔާސީ އިންތިޚާބު ނާކާމިޔާބު ވެވަޑައިގެންފިނަމަ، ރާއްޖެ ދޫކުރައްވާ ވަޑައިގަންނަވާނަންތޯ؟ އަޅުގަނޑު ހުންނާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެންގެ މި ޕްރޮގްރާމް ވަގުތު ހަމަވުމާއެކު މި ޖެހެނީ ނިންމާލަން. Thank you. އާދެ، އަޅުމެން ގެނެސްދެމުން މިގެންދާ ސިޔާސަތު ޕްރޮގްރާމްގެ ތިންވަނަ ޕްރޮގްރާމާ އެކީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން ތިންވަނަ ރިޔާސީ ކެންޑިޑޭޓް، ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑޭޓް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމާ އެކީގަ މި މަހުގެ 22 ވަނަ ދުވަހުގެ ރޭ. ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމް ޢަލައިކުމް.